오케이. 그래서 2에 11 확인한 거 맞죠? 오케이. 그래서 21문장 중에 어려웠던 문장이 몇개 정도 있었나요? 세네 문장 정도 있었다. 오케이. 그래서 나쁜 식습관? Bad eating. 이게 세네 문장 속에 포함되는 건가요? Bad eating habits. 뭐라고요? Bad eating habits. Bad eating habits. Bad eating habits. 오케이, 나쁜 식습관에 대한 글 읽기였습니다. 오케이. Do you like steak? Do you like steak? Do you like steak? Yes, I do. Yes, I do. I like steak. I like steak. 오케이, 스테이크 좋아하는지 묻고 스테이크 좋아한답니다. Do you like fish? Do you like fish? It's so so. It's so so. It's so so. Okay, 그래서 스테이크는 좋아하는데 생선은 그냥 그렇대요. It's so so. I like salmon. I like salmon. I like salmon. But I don't like other fish. Other. Other fish. Okay, 자, 마스크 잠깐 옆으로 하고요. I don't like other fish. Okay, 그래서 이 문장 처음부터 뭐라고? I like salmon. But I don't like other fish. I don't like other fish. Okay, 그 다음 또. Do you like vegetables? Do you like vegetables? 베게테이블스가 아니고 vegetables. Do you like vegetables? 오케이, 그랬더니 I don't like. I don't like carrots, onions, and mushrooms. 아닐 것 같은데 and가 아닌데. Carrot, onions, okay, 얘가 뭔지 잘 모르는군요. Carrots, onions, or mushrooms. Or mushrooms. Carrots, onions, or mushrooms. Okay, 그래서 여기서부터 Do you like vegetables? Do you like vegetables? 그랬더니 No, I don't. I don't like carrots, onions, or mushrooms. Carrots, onions, or mushrooms. Okay, 그 다음에 또 뭘 좋아하냐고 물어볼 것 같네요. Do you like fruit? Do you like fruit? Okay, 프루트 몸에 좋은데 이것도 쏘쏘래요. It's so so. I like apples. But I don't like other fruit. I don't like other fruit. Okay, other. Other에 대해서 자신이 좀 없는 것 같네요. 계속해서 Do you like fast food? Do you like fast food? Okay, 그래서 bad eating habits이니까 좋아한다 그럴 것 같네요. Yes. Yes. Oh, yes. Yes, I yes. Yes, I am. Yes, I am. Yes, I am. Yes, I am fast food인가요? Yes, I am fast food인가요? Yes, I am이라며. Yes, it is. Yes, it is 이름입니까? Do you like fast food? Do you like fast food? Do you like 그럼 Do you like 라고 물었어. Yes, I do. Yes, I am fast food입니까? 그래 난 즉석식품이답니까?
Yes, I do. Yes, I do죠. Yes, I am이 아니고. 그 다음에 I love hamburgers or french fries or pizza. 이게 or 보입니까? Hey, 햄버거 셀 수, 프렌치 프라이 셀 수, 피자 셀 수 없죠. 피자 셀 수 있으면 피자즈 했어야 될 거 아니에요. 지난 시간에 얘기했잖아요. 브레드하고 피즈. 얘 한번 뭐 합니까? 얘기했는데 기억도 못하는데. Hamburgers, French fries, and pizza. Hamburgers, French fries, and pizza. 여긴 S가 없죠. 오케이, 다시. Do you like fast food? Yes, I do. Yes, I do. I love hamburgers, french fries, and pizza. Hamburgers, french fries, and pizza. Do you like soft drinks? Yes, I do. Yes, I do. 해도 되는데 yes, I do 생략했고요. I like 해도 되는데 이건데? I love them. Hey, 다시. Do you like soft drinks? Soft drink 아니라고 했는데 또 soft drink래. Do you like soft drinks? Soft drinks 쓰잖아 여기. I love them. I drink cola. 콜라 씁니까 또? I drink cola. Every day. 자, 영어하고 우리말의 가장 큰 차이점 중에 하나, 이름씨 셀 수 있냐 없냐에 따라서 문장에서 다르기 때문에 뭐 이거 S 안 써서 틀려서 이런 얘기 하지 말고요. 지금 뭘 셀 수 있는 식으로 표현하는지 셀 수 없는 식으로 표현하는지 잘 익히란 말이에요. Milk 셀 수 있어 없어? Cheese 셀 수 있어 없어? Do you like milk and cheese? You like milk and cheese? Yes, I do. Yes, I do. 해야 되는데 yes, I do. 생략했고. Yes, I like them. Yes, I like them. Yes, I do. They taste good. 아닌 것 같은데. They taste good. They taste good. 뭐라고요? They taste good. 오케이. 그 다음에 You doesn't는 난 머리 털라고 들어본 적이 없어. You doesn't. 너 You doesn't 들어본 적 있어? 어? 왜 들어본 적이 없어? 없어서. 왜서? You don't have Good eating habits. 헤이, 아이고 힘들다. 다시, 너는 갖고 있지 않다. You don't have. 너 갖고 있지 않다. You don't have good. 이거 빼먹었는데 good. Good, have,
Good eating habits. 하, 빨리빨리 좀 가자. 그 다음에 계속해서. You may, You may not be very healthy. You may not be very healthy. 뭐라고요? You may not be very healthy. 뭐라고요? Happy, healthy, healthy, healthy 할 때 th 들어있으니까 혀로 살짝 묶어 c. Healthy. Okay, 뭐라고요? 밤 11시가 돼가지고 잠깐만. 뭐라고? You may not be very healthy. 아닌데요. You may not be very healthy. You may not be very healthy. You may not be very healthy. 뭐라고요? Okay. 그래서 말한 대로 세네 문장. 그래서 거기 혀를 왜 물어? Habit. Bad eating habits. 오케이, 쭉쭉쭉 넘어가고 넘어가고 넘어가고. 이거 해볼까요? 나는 좋아하지 않는다부터. 나는 좋아하지 않는다. I don't like. Okay, 이 문장 왜 다시 해요? 얘 때문에 다시 하고요. 아까 전에 내가 얘를 or라고 알려줬어. Carrots, onions, or mushrooms. Carrots, onions, or mushrooms. Okay, 그 다음에 해볼까요? Do you like soft drinks? 이거 다시 하는 이유가 뭐야? 끝에 soft drinks 때문에. 그 다음에 예, 해볼까요? I drink cola every day. 예, 얘 왜 다시 했어요? 아까 전에 콜라 셀 수 없는데 셀 수 있는 것처럼 얘기해서. 그 다음에 예, 해볼까요? They taste good. 뭐라고? They taste good. That taste good. They taste good. 얘는 왜 다시 하나요? 얘도 아까 they are taste good이라고 왜 they are taste good이라고 하면 왜 안 될까요? 오케이, 그 다음에 너는 갖고 있지 않다? You don't have. Habit. Okay. Good eating habits. 그 다음에 얘는 뭐였더라? Healthy가 아니고 healthy. Healthy. You may not be very healthy. 얘는 왜 다시 했나요? Okay. 자 그러면 bad eating habits 나쁜 식습관들이고 do you like steak? Yes, I do. Do는 못 잊어왔어요. Like steak. Like steak. Like steak가 무슨 뜻이에요? Steak를 좋아한다, 좋아한다, steak를. 무슨 시예요?
그래서 yes I am이 아니고 yes I do라 그래서 yes I am steak 이러지 마세요. 그래 나는 스테이크다 이러지 마세요. 지가 무슨 스테이크야. Yes I like steak. 여기 똑같은 거 보이죠? 여기 I like steak. I like steak. 예, 그 다음에 it은 it은 뭐의 줄임말이고 it is의 줄임말이고 it의 뜻이 뭐예요? 뭐 대신 왔어요? Fish is so so. 생선은 그냥 그래 이 말이죠. So so의 뜻이 뭐예요? 그저 그렇다. 무슨 시예요? 아저씨. 그럼 얘는 왜 필요한 거지? 그저 그런 이란 무슨 시예요? 어떤 시 앞에 뭐 있으면 합쳐져서 뭐가 된다? 어떤이 어떻다 되는 거죠? 오케이, other가 뭔 뜻이에요? 아, other가 그리고면 end는 할 일이 없어지네? 나는 end가 그리고인 줄 알았는데? 또는 아 other가 또는이면 그럼 or는 할 일이 없네. 나는 또는 or인 줄 알았는데. 그럼 other가 무슨 뜻인지 모르고 지금 문장을 익히고 있습니까? 무슨 뜻인지 알았어요. 어 뭔데? 어 나머지 다른 물고기 다른 생선. I like salmon 하지만 but I는 don't like 한다. 난 좋아하지 않는 무엇을? 다른 물고기는 좋아하지 않는다. 네. 연어 말고 다른 물고기 안 좋아해. 네. Other fish, 다른 물고기. 오케이. 네. 그 다음에 여기에 왜 vegetable이 아니고 vegetables야? 채소 셀 수 있으니까. 예. 네. 당근 셀 수. 양파 셀 수. 버섯 셀 수. 오케이. 네. Okay. or가 뭔 뜻이라고? 또는 당근, 양파 또는 머쉬룸은 좋아하지 않는다. 그니까 뭐 and 써도 되는데 여기 or 쓴 거고요. 그 다음에 do you like fruit? It's so so. 그럼 여기 it에 it is인데 it은 뭐 대신 왔어? 프루트 대신 왔죠. Fruit is so so. 과일은 그냥 그렇다. 그래서 과일 중에 뭔 좋아하지만 애플은 좋아하지만 I don't like 난 좋아하지 않는다. Other fruit 무엇을? 다른 과일은 그니까? Do you like fast food? Yes I do. I love hamburgers, french fries and 피자. 여기 S가 없죠. Okay. 튀김은 fry야, fry. 무슨 시야? 이름 시죠? 셀 수 있어, 없어? 튀김은 셀 수 없어요. 튀김 하나, 튀김 두 개 먹었어요. 이렇게 얘기 못 하죠? 그쵸. 튀김 세 개 먹었어요. 못 하죠, 그쵸? 왜요? 응? 할 수 있어요. 당연히 할 수 있죠. 튀김이 하나 있으면 뭐라 그러겠어? 어 프라이라고 하죠. 셀 수 있는데 셀 수 없다고 그래서 내가 물어본 거야 얘한테. 그러니까 그러면 여러 개 있으면 뭐라 그러겠어? 이 Y로 끝났을 때 Y를 I로 고치고 ES 합니다. 다 그런 건 아니지만. 오케이. 그 다음에 soft drinks 이러고 있죠. 하나야 여러 개야? 오케이. Okay, 그래서 좋아한다 그러게 그럴 때 I love it이라 그래. I love them이라 그래. 왜 I love it이 아니고 I love them일까? 하나가 아니고 여러 개. them은 뭐 대신 왔어? 아하. they 대신. 그럼 I love they 이래도 된다는 얘기야? I love they 이래도 된다는 거야?
day 대신에 them이 왔다며. 그럼 이 자리에 day, I love day 해도 된다는 얘기잖아. 어? 어? 그래. 그러면 A A 플러스 플러스. 데미 데이 대신 온 게 아니고 여기서 뭐라고 물었어? 맞아. Do you like soft drinks? 그랬더니 뭐라고 대답해? 선생님 제가 이거 다 마실 수 있다고 했죠? 뭐래? 여기 있잖아. 뭐라고 물었더니 Do you like soft drinks? 그랬더니 뭐래? I love them 이러잖아. 맞아. 어? Yes, I do. Yes, I do를 생략하고 Yes, I do. I love them. Yes, I do 꼭 해야 되겠어? 알았어, 그래. 그럼 여기다가 Yes, I do 하고 나서 I love them 한 거야. 어? 그럼 them은 뭐 대신 왔어? 소프트 드링크스 대신 왔죠. 소프트 드링크가 아니고. 어? 오케이. 하나 대신 뭘 쓸 수 있지만, 잇을 쓸 수 있지만, 여러 대신엔 뭘 써야 되고, 데이를 써야 되는데, 데이는 그들은 그들이란 뜻이고, 내가 필요한 건 뭐야? 이게 필요하다고. 그래서 데이가 아니고 뭘 쓰고 있어? 저 빨리 맞춰. 댐을 쓴다고. 겨울말에는. 알겠습니까? 아이스가 묻히나. 이렇게 묻히려고? 그 다음에 여기 뭐라고 물었더니 그랬더니 뭐라 그래요? 댐은 뭐 대신 왔어? 밀크 앤 치즈 몇 가지야? 그래서 뭐가 안 되고 이시 안 되고 뭘 써야 되는 거야? 댐을 써야 된다. 그러면 그 다음에 데이테이스트 굿의 뜻이 뭐야? 맛이 좋다. 좋은 맛이 난다. 같은 얘기죠. 그것들 은이니까 데이, 댐이 아니고 뭘 쓸 거야 이번에? 데이를 쓴다고. 데이는 뭐 대신 왔어? 밀크 앤 치즈. 그 다음에 여기에 왜 R 러브 왜 안 될까? 왜 안 되는데? 왜 안 돼요? 테이스트 뜻이 뭐예요? 단어할 때 했는데. 테이스트 맛. 맛이란 뜻도 있고 또. 리빙 단어할 때 제대로 공부를 안 하니까 모르고 있죠. 왜요? 맛이 나다, 맛보다 이런 뜻도 있다고요. 어? 그러면 이런 뜻으로 쓰였어 여기서. 무슨 씨야? 하다 씨야. 그럼 여기 R 쓰면 왜 안 돼? 하다 씨인데 앞에 그들은 좋은 맛이 난다 이다 이릅니까? 그래서 쓰면 안 된다고. 만약에 그것들이 좋은 맛이 나지 않으면 뭐라 그럴까? 오케이, 굿을 그대로 놔두고 뭘 집어넣으라고 얘기한 거야, 선생님, 여기다가. 선생님, 이거 이상한데요? 낫을 집어넣으란 얘기지. 이 앞에 안 적혔어요. 뭐가 등이 있다 썼어요. 그게 뭐예요? 뭐야? 등. 등. 등이 있다. 아, 램프 등. 아. 어, 어. 그래서 그들은 좋은 맛이 나지 않는다는 뭐야? 맞나 비싸요?
똑같은 얘기 또 할 거야, 선생님이. 테이스트가 맛이 나다면 무슨 시고? 하다 시고. 그럼 내가 그 다음에 무슨 얘기 할 것 같지 않아? 무슨 얘기 할 것 같아? 하다 시. 어, 계속 해봐, 그래. 그래서. 그것들은 좋은 맛이 나지 않는다는 뭐겠어? They taste don't good. 난 널 좋아한다 뭐야? I like you, G. 난 널 좋아하지 않는다는 뭐야? I don't like you, G. 그치? 어. 그럼 얘를 한번 다시 볼까? 그것들은 좋은 맛이 난다는 뭐야? That tastes good. 그들은 좋은 맛이 나지 않는다는 뭘까? 이거 진짜 They taste don't good이 아니고 they don't taste good 아닐까? 어? 그러면 그것들은 좋은 맛이 나니? 라고 묻고 싶으면 똑같은 얘기 또 했지 않냐? 어? 그냥 테이스트만 달라졌을 뿐이야. 나머지 싹 다 똑같아. 어? 그러면 이것도 해보자. 만약에 그것은 좋은 맛이 난다는 뭐야? 그것은 좋은 맛이 난다. 이렇게 하면 돼? 그것은 좋은 맛이 나는 it tastes good 아니야? 어? 왜 그런데? It tastes. 왜 그런데? 왜 그렇습니까? 또 똑같은 얘기 할까? 똑같은 얘기 이제 네 번째 한다. 내가 똑같은 얘기 뭐야 일곱 번까지 한다 그랬어. 일곱 번까지. 테이스트 뜻이 뭐야? 무슨 씨야? 뭐 들어있어? 그런데 어떨 때 뭐가 들어간다 했어? 어떤 경우에 두 말고 뭐가 들어간다 했어? 어떤 경우에? 여기 뭐 있어? 그러니까 여기 뭐가 들어가야 되겠어? 그러니까 테이스트가 아니고 테이스트라고. 그럼 똑같은 얘기 또 할 거야 이제. 그것은 좋은 맛이 나지 않는다는 뭐야? It doesn't taste good이겠죠? 그럼 그것은 좋은 맛이 나니? 라고 묻고 싶으면 Does it taste good? 하고 물음표 안 하면 선생님 뭐라 하겠죠? 알겠습니까? 네가 지금 taste가 무슨 신지 모르고 여기다가 R을 집어넣었기 때문에 다 이런 일이 일어난 거야. 알겠습니까? They taste good. Milk and cheese taste good. 됐습니까? Hey, you don't have good eating habits. You may not be very healthy는 무슨 뜻이에요? very healthy하지 않을 수도 있다. 이런 뜻이죠? Okay, 이거 단어 할 때 이 앞에 할 때 may가 뭔 뜻이라면서 단어에 나왔어? may가
뭐뭐 할 수도 있다. 이런 뜻이죠? 그러면 may not은 무슨 뜻이겠어? 뭐뭐 하지 않을 수도. 선생님도 잘 맞을 것 같은데요. 됐습니다. 선생님 잠시만 이거 읽을 때 이거 먼저 봐야 돼요. 오케이, 오케이. 자, healthy의 뜻이 뭐예요? 눈치챘네. 한 소리 하려고 그랬더니. 무슨 시예요? 어떤 시죠? 어떤 시 앞에 뭐 있어요? 비동사 있죠? 선생님 찾아줄게. 잠깐만 기다려. 그러면 여기에 베리는 어찌시니까 그냥 얘를 꾸며주는 거고, 어찌 어떤, 어찌 어떤. 오케이, 그러면 이름은 뭐가 되겠어? 매우 건강하다. 근데 그 앞에 뭐가 있어? 그 앞에 may not be very healthy. May not be very healthy. 뭐라고? May not be very healthy. 하면 뭐 드시겠어? 그러면 매우 건강하지 않을 수도 있다. 그래서 비가 빠지면 돼야 돼. 화장실 만들어줘야 될 거 아니야? 그니까? 자, 이 설명을 네가 알아들을지 모르겠는데 그래도 해볼게. 너는 건강하다는 뭐냐 하면 You are healthy. Okay. Okay. 어떤 앞에 비동사 와서 어떻다 된 거야? 자, 그런데 여기에다가 너는 건강하다가 아니고 건강하다 이거 말고 조금 뜻을 바꾼 거. 조금 건강할 수도 있다 하고 싶어. 그러면 이건 추측하는 말로 바뀌었어. 그러면 추측하는 말을 만들기 위해서 필요한 게 이 may라는 도움시야. 도움시. 됐습니까? 원래 명칭은 조동사라고 하는데 이게 한자라서 선생님 쓰는 거 별로 안 좋아해. 도울 조자에 하다시. 하다시를 도와주는 말이란 말이야. 됐습니까? 이런 말로는 이거 말고도 can도 있어. can은 무슨 뜻이야? 뭐뭐 할 수 있다. 얘는 하다시에 어떤 의미를 더 플러스시 더 해주느냐면 능력을 얘기하는 말로 바꿔주는 거야. 오케이. will 이런 것도 도움시야. will의 뜻을 혹시 알아요? 뭐뭐 할 것이다 라고 해서 미래의 의미를 덧붙여주는 거야. can은 능력을 덧붙여주고 will은 미래를 덧붙여주고 may는 추측을 덧붙여줘. 전부 도움시 조동사라고 해. 자, 이런 애들 can이나 will이나 may가 들어오면 도움을 줬어. 어떤 문장에 you are healthy 에다가 너는 건강하다 에다가 너는 건강할지도 몰라 하고 싶으면 여기다 may를 넣어야 되는데 may가 들어가면 자, 이 are 무슨 동사야? 이게 무슨 동사라 그래? am is are를 보고 무슨 동사라? 그 원래 모습이 뭐란 말이야? be란 말이야. 오케이. 그래서 여기에 건강할 수도 있다 하려면 여기에 may가 들어가고 이 뒤에 있던 are는 원래 모습이 뭐로 바뀐다? be로 바뀌어야 되는 거야. 도움을 받은 대신에. 내가 may가 are 보고 얘기하는 거야. 야, 내가 널 도와줄 테니까 너의 본색을 드러내라 이러는 거야. 그러니까 are가 내 원래 모습은 be야 이러는 거야. 그럼 you are healthy는 너는 건강하다 했는데 you may be healthy 하면 너는 건강할 수도 있다가 된 거고 여기다가 건강하지 않을 수도 있다 그러니까 여기다 이번에 또 뭘 집어넣어야 되는 거야. 그래서 may not be very healthy, may not be healthy 하면 건강하지 않을지도 모른다가 되는 거예요. 됐습니까? 자, 나는 행복하다는 뭐야? 나는 행복하다. I am happy죠. 근데 여기에다 미래의 의미로 바꿔서 나는 행복해질 것이다 하고 싶으면 I am happy에다가 뭘 집어넣으란 말이야? 미래의 의미를 집어넣으라면 will을 집어넣으란 말이야.
것인가? 그러면 나는 행복해질 것이다가 되겠지? 그럼 어떻게 될까? I will be happy. 오, 하나를 가르쳐주니까 둘을 안 해. 이래야지 나는 행복해질 것이다가 된 거야. 나는 행복해질 수 있다 하고 싶으면 가 되는 거야. 알겠습니까? 오늘은 중요한 내용 중에 하나 여러 가지 했는데요. 그 중에 도움시에 대해서 may라는 조동사라는 녀석에 대해서 비동사 원래 you랑 같이 쓰는 비동사는 are인데 여기에 may가 도와줬기 때문에 너의 본색을 드러내라. 나는 원래 be였어. 이거 가르쳐줬어요. 여기다 not을 넣는 것까지 했고요. may not be 하면 아닐지도 모른다가 된 거예요. 됐습니까? 네. 여기까지.